임신 전후에 코골이가 심하면 저체중아 출산과 제왕절개 분만 위험이 커진다는 연구 결과가 나왔습니다. 미국 미시간 대학 의과대학 연구팀이 임신 여성 1,600여 명을 대상으로 조사했더니 일주일에 사흘 이상 코를 골면서 잔 여성은 코를 골지 않은 여성보다 저체중아를 출산할 위험이 70%, 제왕절개 분만 가능성이 2배 컸다고 영국의 텔레그래프가 보도했습니다. 만성 코골이는 수면 중 간헐적으로 호흡이 끊기는 증상 등 수면 장애를 가져올 수 있으며 야간에 혈중 산소량이 감소하면서 임신 합병증이 유발될 수 있다고 연구팀은 설명했습니다.